అందామా? ఓకే. అయాన్ష్ కోసం అమెజాన్లో ఒకటి ఆర్డర్ చేశాను. ఆ పార్సిల్ వచ్చిన దగ్గర నుంచి నాన్న ఎప్పుడు వస్తారు ఆఫీస్ నుంచి, నాన్నకి చూపించాలి అని వెయిట్ చేస్తూనే ఉన్నాడు. అయాన్ష్కి ప్యారెట్ అంటే చాలా ఇష్టం. సో వాడి కోసం నేను ఇది అమెజాన్లో ఆర్డర్ చేశాను. ఎంజాయ్ చేస్తాడు కదా దాంతో ఆడుకుంటూ అని చెప్పి. ఇదైతే చాలా బాగుంది, చూడ్డానికి అయితే చాలా రియల్గా అనిపిస్తుంది. సడన్గా చూస్తే నిజంగా అక్కడ ప్యారెట్ ఉందేమో అన్నట్టుంది. ఒక మంచి బ్యూటిఫుల్ డెకరేటివ్ పీస్ అవుతుంది ఇంట్లో. ఫైనల్గా దాన్ని అయితే అరేంజ్ చేసాము. దానికి కొంచెం ఎక్స్ట్రా డెకరేషన్ కోసం ఫ్లవర్స్ అవి యాడ్ చేసాము. చూడ్డానికి చాలా బ్యూటిఫుల్గా ఉంది. ఇంకా గార్డెన్లో కానీ బయట బాల్కనీలో కానీ డెకరేట్ చేసుకుంటే ఇంకా బ్యూటిఫుల్గా ఉంటుంది. అయాన్ష్ అయితే సూపర్ హ్యాపీ. మీకు ఎలా అనిపించిందో కామెంట్ సెక్షన్లో చెప్పండి. థ్యాంక్స్ ఫర్ వాచింగ్.